บัดนี้ลูกชายข่อยออกงานแต่เช้าพี่น้อง ของตามาได้นี่ 6 โมงครึ่งกลับมาแต่ปั่นข้าวแล้ว อิหยังก็มาพากันปั่นแต่ดึกแต่เช้าแท้ โหดเกิน โหดเกิน โอ้ยตาย สบายดียามเช้าจ้ะพี่น้องจ้า ยินดีต้อนรับสู่ช่องแม่น้องบอยคือเก่าคือเดิม โอ้ยไปหาอาบน้ำพุ้นลูก เออ อีแปะ มาแต่ปั่นข้าวคลายๆ อ่ะ มาสางผมไวๆ อยู่ อาบน้ำสระผมพุ้น เอาอะไรคะ พอดีเลยจะถาม อย่ามาทางนี้ มีคนอยากสั่งจิหล่อไปส่งกรุงเทพฯ นั้น สั่งหน่อยนะ ส่งอยู่ ประมาณจักร้อย ประมาณ 200-300 นี่นะ คือแบบว่าแบบนี้ ขายจิหล่อ 100 โต โต 120 แต่ว่าค่าปลายทางนะแม่นเขาเจ้าจ่ายเอง โอเค ค่าที่สั่งน่ะประมาณ ถ้าเขาสั่ง 200 โตหรือ 300 โตขึ้นไปนี่ เจ้าสิได้เสียค่าส่งอยู่ประมาณ 200 กว่าบาท ปี๊บ มันสิคุ้มบ่เนาะ ค่าจิหล่อน่ะถืกกว่าค่าส่ง เพราะว่ามันเป็นรถเย็น ถ้าเจ้าสิสั่งจะต้องสั่งแบบ 400-500 ขึ้น มันจะถืก เพราะว่าค่าส่งน่ะมันเริ่มต้น 200 กว่าบาทขึ้น นี่ เข้าใจตามนั้นเด้อจ้ะพี่น้อง เพิ่นส่งจ้ะ ส่งจ้า ส่งทั่วไทยจ้า แต่ราคาส่งแพง แม่น ถ้าสั่งก็ต้องสั่งหลาย ต้องสั่งหลายๆ มันยังคุ้ม ทุกอย่างใหญ่ เพิ่นส่งทั่วไทยจ้ะ แต่ว่าค่าปลายทาง ค่าส่งนั้น คนสั่งเก็บเองจ้ะ เพิ่นขายถืกจ้ะ จิหล่อนะ 100 โตต่อ 120 บาท น้องสาวป้าบัวจ้ะ สิป้าบัวไปซอยเพิ่นเมื่อคืนนี่นะ โอ้ย มืดคุลัวคุลัวพี่น้องเอ้ย เพราะว่าอันมันเป็นรถเย็น แม่ค้าจิหล่อมาเทิงฮ้านป้าบัวมื้อนี้พี่น้อง ก็ได้คำตอบเลยจ้า จ้า ขาย 100 โตต่อ 120 บาท 120 บาทจ้า ส่งทั่วไทย แต่ว่าค่าส่งคนสั่งจ่ายเอง ไปเก็บปลายทาง อ๋อ ค่าส่งนี่เริ่มต้น 200 กว่าบาท เพราะว่ามันเป็นรถเย็น แม่น เนาะ พี่น้องก็คงสิเข้าใจอยู่เนาะ ค่ารถ ค่าส่งอะแพงกว่าค่าจิหล่อ แต่ว่า ค่าจิหล่อมีแต่ 100 โต สั่งเป็นจำนวนหลายก็สิคุ้มแหน่จักหน่อย แม่นจ้ะ ถ้าสั่งด้ำละ 200-300 400-500 โตมันก็บ่อยากคุ้มปานใดแล้วเนาะ ก็ซ้ำ 400 นะมันก็โอเค คุ้มบ่ อยู่เด้ อ๋อ เพราะว่าค่าส่งมันก็สิตกอยู่ประมาณ 200 กว่าบาทนี่แหละ แม่นอยู่ เฮาก็เข้าใจเนาะ เพราะว่ามันเป็นรถเย็นแล้วก็เพิ่นก็ส่งทั่วไทยหั้นนะเนาะ แม่น เคยส่งให้เขาเจ้าอยู่แถวกรุงเทพฯ เคยส่ง ผู้ใดอยากกินก็ลองทักมาเด้อพี่น้องเด้อ ทักมาทางเฟซป้าบัวก็ได้จ้ะ เดี๋ยวป้าบัวสิประสานกับเพิ่นให้เพิ่นส่งให้ คันผู้ใดต้องการอยากกินเด้อ เพราะว่าช่วงนี้มันก็ใกล้สิเบิดฤดูแล้วได้ ผู้ใดอยากกินก็รีบๆๆๆ เด้อพี่น้อง ภายใน เพราะว่าช่วงนี้จิหล่อมันไข่แล้วก็มันพร้อม มีแต่ตัวตุ้ยๆ เลย เพราะว่ามันเป็นช่วงจิหล่อมันออกไข่เด้ บ่เกิน 1 อาทิตย์ 2 อาทิตย์เนาะ แม่น ก็สิเบิดฤดูเพิ่นแล้วได้พี่น้อง ตัดสินใจไวๆ เด้อ มีโอกาสแล้วเด้อ อันพี่น้องป้าบัวผู้ใดผู้ว่าอยากกินเด้ อยากกินเด้นะ ลองทักมาเว้ามาคุยกันเบิ่งเด้อจ้าพี่น้องจ้า เดี๋ยวป้าบัวสิประสานส่งไปให้เลยจ้ะ ก็อยากให้กินคือกัน ก็ตัดสินใจกันแล้วก็ทักมาหาป้าบัวจ้ะ ว่ามันคุ้มกับการที่สิซื้อจิหล่อไปกินบ่น่ะนะพี่น้อง เออ ถ้ามันบ่คุ้มก็หาโอกาสมาเที่ยวลาวแล้วก็มาหาป้าบัวเด้อพี่น้อง ได้ซิมอยู่ดอก ป้าบัวแช่ฟรีซไว้อยู่ มื้อนี้ก็สิเอาไปส่งอยู่ขอนแก่นอยู่ 6,700 ตัว น่ะ 6,700 ตัว แต่ว่าส่งไปหม่องเดียว แม่น มันก็คุ้มเนาะ แม่น เขาจะเอาไปขาย เพิ่นเป็นแม่ค้า เพิ่นสั่งไปขายเด้ แต่ว่ายังพี่น้องป้าบัวที่ทักเข้ามาทางช่องป้าบัวว่าอยากกินเด้ อยากกินเด้นี่ ก็สิบ่อยากได้ปานนั้นติเนาะ หรือว่าแนวใด ก็ลอง ผู้ที่อยากกินก็ส่วนมากเขาเจ้าสั่งหมู่ละ 200-300 200-300 โต ลองเบิ่ง ลองเบิ่งพี่น้อง ลองคิดเบิ่งแล้วก็ทักมาหาป้าบัว ภายในอาทิตย์ 2 อาทิตย์นี่ล่ะ เพราะว่านอกจากนั้นมันก็สิเบิดฤดูกาลเพิ่นแล้วพี่น้อง เพิ่นไข่ออกเบิดก็คือบ่เป็นกินละ จิหล่อนะเนาะ ตอนนี้กำลังแซ่บนี่มา ใบซาวอยู่บ่ บ่มี อย่ามา อย่ามาเอาใบซาวข้อย ใบซาวข้อยหมด เหรียญก็บ่มีบ่ เหรียญมีอยู่ 100 มา โอเคจ้ะพี่น้อง ออกงานแต่เช้าก็คือเบิดแล้วแม่นบ่งานนะ บ่ได้ออกแม่นบ่มื้อนี้ เบิดแล้ว อยู่กะเตรียมของขายก๋วยเตี๋ยวของลาวคือเก่า แม่กับพ่อ จักสิเข็มปิ้นไปทางใดละมื้อนี้พี่น้อง น้องบอยตำถั่ว เฮ็ดถั่วป่นไว้ใส่ก๋วยเตี๋ยวลาว เพื่อลูกค้ามาก็สิได้อันนั้น ถั่ว คือบ่ปั่น ถั่วลิสงกับป้าบัวซื้อมาคั่วเอาเองเลยพี่น้องนี่ ป้าบัวคั่วไว้เรียบร้อย น้องบอยเพิ่นแบ่งตำแบ่งบดไว้ เวลาลูกค้ามาก็สิได้ตักโฮยหน้าโลด สะดวกสำบายเตรียมไว้ลูก มันก็เป็นบางมื้อพี่น้อง บางมื้อก็ขายดี บางมื้อก็เงียบเหงา ยังก็บ่แน่บ่นอน บ่ต้องไปหลายดอก บ่ต้องไปหลายดอก พอบ่จำนั้น เชื่อขายดีบ่พอได้จำนั้น ยังจำไหม มันยังบ่นั่น มันยังบ่เซาหอม สิได้อยู่ขายก๋วยเตี๋ยวสองคนอ้ายน้องอีกคือเก่า ถ้าน้องบอยไปทำงานป้าบัวก็สิบ่ได้ไปไส แต่ว่าน้องบอยว่างานเบิดแล้วมื้อนี้ เฮ็ดแต่ตอนเช้าๆ มืดพุ้น คือจบแล้ว แล้วก็อยู่ฮ้านคือเก่า ป้าบัวก็สิชวนลุงพลไปทางใดล่ะมื้อนี้ ขุดจิหล่อหรือใดๆ ก็ลองมาตามกันไปเบิ่งคลิปหน้าพุ้นแหละเด้อจ้ะพี่น้อง ว่าป้าบัวสิไปทางใดกับลุงพล หาแนวไปก่อนลูกอยู่เลย เอาไปอีกสี่ แบ่ง ห้ามื้อ อีก 4-5 มื้อจังสิได้ออกงานอีก เข้ากลาง เพราะว่าช่วงนี้มันเข้ากลางกำลังเริ่มเหลืองเนี่ย ไผก็บ่ทันได้เกี่ยวเด้เนาะ เพราะว่าวันจุ่มน่ะเริ่มเกี่ยวแล้ว เก็บเข้าดอแล้ว เก็บเข้าดอเสร็จสรรพแล้ว เดี๋ยวเอาไปเลย จักได้ผู้ละจักโล จักได้ผู้ละเท่าใด ยังบ่ทันได้สรุปผลงานเข้าดอ ได้ผู้ละ 3 ขีด เออ ออกไปทำงานแทบเป็นแทบตาย สิได้ผู้ละ 3 ขีด ได้เข้า น้องบอย ผู้ละ 3 เอาจริงจังหน่อยน้องบอย จักได้หลายตังค์อยู่เลย ก็มีพี่น้องเพิ่นก็ถามอยู่ น้องบอยออกไปทำงานได้วันละเท่าไหร่ บ่ได้เป็นวันเด้อจ้ะพี่น้อง แบบนี้แหละ ได้เป็นตามงาน งานน้อยงานหลาย เป็นวิก เป็นวิก คล้ายๆ งานเหมา คล้ายๆ งานเหมา ได้หลาย แม่น ถ้ามื้อใดได้ออกงานหลาย มีหลายลานปั่นเข้านะพี่น้อง เพิ่นก็ได้หลาย แต่ถ้าว่ามีน้อยลานแบบนี้แหละ ออกไปแป๊บเดียวก็ชั่วโมง 2 ชั่วโมงก็เสร็จเลย กลับเข้ามาเฮือนแล้วก็ตามนั่นแหละพี่น้อง ก็เฮ็ดไปดีกว่าอยู่ละ ดีกว่าบ่มีหยังเฮ็ด ซอยๆ กันไป อยู่ซื่อๆ ป้าบัวก็บ่ได้มีรายได้อิหยังให้ลูก มีรายได้ช่วงนี้มีงานหน้าเกี่ยวเข้าก็ให้ลูกออกไปทำงานปั่นเข้า ปั่นเข้า เสร็จฤดูปั่นเข้าแล้วเรียบร้อย หัวหน้าเจ้าของรถปั่นเข้าเพิ่นก็สิสรุปผลออกมาว่า ได้จักตัน หรือว่าได้จักผู้ละจักกิโลก็ว่ากันไปพี่น้อง แล้วเพิ่นก็สิแบ่งให้หั้นเด้ แบ่งกันพุ้นแหละ สิฮู้ผลก็ตอนเสร็จฤดูเกี่ยวเข้าพุ้นแหละ ว่าน้องบอยสิได้เท่าใด เพิ่นก็จดไว้ จดไว้แต่ละมื้อ ไปปั่นลานนี่ได้จักกิโล ไปปั่นลานนี่ได้จักกิโล ประมาณนี้นะ เอาตามเข้าแต่ละลานแต่ละเจ้า ได้น้อยได้หลายตามนั้นพี่น้อง ได้ผู้ละ เนาะ สามสอบ หากแต่เก่าซุปีก็ เพิ่นก็ได้หลายอยู่เด้ ผู้ละตันกว่า 2 ตัน เกือบได้พุ้นแหละ หากปีนี้บ่ส่ง เพราะว่าเข้าไผก็บ่ค่อยงามเด้ ได้เท่าใดก็เอาพี่น้อง บ่ต้องคาดหวังหยังหลาย พอมีรายได้เข้ามาในครอบครัวเติมเติมกันไปเล็กๆ น้อยๆ ก็โอเค ป้าบัวก็ได้ โดยป้าบัวก็สิเก็บภาพบรรยากาศช่วงเช้าๆ ไว้ส่ำนี้แหละพี่น้อง อยู่กับคนหล่อของป้าบัว บ่มีหยังเฮ็ด กดไลค์ กดไลค์ ฝากแหน่เด้อพี่น้องจ๋า กดไลค์ กดแชร์ เว้าน้องบอย ปิดคลิป ฝากกดไลค์ กดแชร์ กดติดตามให้น้องบอยแหน่เด้อ โดย พอน้องบอยมีกำลังใจ เดี๋ยวนี้เพิ่นมีกำลังใจแล้วได้พี่น้อง เพิ่นเข้าไปอ่านคอมเมนต์ เพิ่นเห็นพี่เห็นน้องเว้านำ เพิ่นก็มา เอ้ย แม่ ผู้นั้นเว้าจังซั่น แม่ ผู้นี้เว้าจังซี่ได้ ยิ้มเลยได้ เด้ มีกำลังใจขึ้นหลาย น้องบอยก็ได้ โอเคจ้า ไปแล้วจ้า พบป้าบัวในคลิปหน้าจ้า ขอบคุณทุกกำลังใจจ้า พี่น้องจ้า ไปแล้วจ้า สบายดี